ఫ్రెండ్స్, ఇప్పుడే అందిన వార్త అండి. ట్విట్టర్లో ట్రెండ్ అవుతుంది. జేఎన్టీహెచ్ రేపటికి సంబంధించిన పరీక్షలు రద్దు చేయాలని విద్యార్థులు ట్విట్టర్లో రీట్వీట్ చేయడం జరుగుతుంది. కేటీఆర్ గారికి, అదేవిధంగా సబితా రెడ్డి గారికి, అదేవిధంగా జేఎన్టీహెచ్ కన్వీనర్ గారికి కూడా రీట్వీట్ చేయడం జరుగుతుంది. ఇదన్నీ ఒక అప్డేట్ అండి. కేటీఆర్ సార్, శతవాహన్ యూనివర్సిటీ, అదేవిధంగా తెలంగాణ యూనివర్సిటీ ఆల్రెడీ పోస్ట్పోన్ చేశాయి డ్యూ టు హెవీ రెయిన్. అండ్ ఆల్సో వి స్టూడెంట్స్ ఆర్ రిక్వెస్టింగ్ దట్ రేపు జరగబోయే ఎగ్జామ్స్ కూడా పోస్ట్పోన్ చేయాలి మా జేఎన్టీహెచ్ సంబంధించిన పరీక్షలు. అండ్ వీఆర్ అనేబుల్ టు ప్రిపేర్ సార్, సమ్ ఫైనల్ ఇయర్ స్టూడెంట్స్ ఆల్సో రైటింగ్ ఎగ్జామ్ అని కూడా పేర్కొనడం జరిగింది. ఈ వర్షం వల్ల కొన్ని ఇండ్లు కూడా డ్యామేజ్ అవుతున్నాయి. సో ఈ రెయిన్ ఎఫెక్ట్ వల్ల విద్యార్థులు కూడా చాలామంది ప్రిపేర్ అవ్వలేరు. సో దీనివల్ల విద్యార్థులు నష్టపోయే అవకాశం ఉంది. అదేవిధంగా ట్రాన్స్పోర్ట్ ఫెసిలిటీ కూడా సరిగ్గా లేవు. వరదలు బీభత్సంగా వస్తున్నాయని విద్యార్థులు ట్విట్టర్లో పేర్కొనడం జరిగింది. చాలామంది దాదాపు 1000 మెంబర్స్ వరకు ట్వీట్ చేస్తూ ఉన్నారండి. ఒకసారి చూడండి. మెనీ స్టూడెంట్స్ ఆర్ ఆస్కింగ్ అబౌట్ ఎగ్జామ్ పోస్ట్పోన్ అట్లీస్ట్ ఫర్ టుమారో. కనీసం మీరు ఎగ్జామ్స్ని రద్దు చేయకున్నా పర్లేదు, కానీ కనీసం రేపు ఒక్కరోజైనా మీరు ఈ వర్షాలు ఉన్న కారణం వల్ల విద్యార్థులు ప్రిపేర్ అయ్యలేకపోయారు. ఒకసారి చూడండి. మెనీ స్టూడెంట్స్ ఆర్ ఆస్కింగ్ అబౌట్ ఎగ్జామ్ పోస్ట్పోన్ అట్లీస్ట్ ఫర్ టుమారో. మెనీ హ్యావ్ ఆల్రెడీ మిస్డ్ దేర్ ఎగ్జామ్ టుడే. ఈరోజు చాలామంది విద్యార్థులు నష్టపోయారు. ఆల్రెడీ న్యూస్లో కూడా రావడం జరిగింది. అండ్ ట్రాన్స్పోర్టేషన్ సరిగ్గా లేకపోవడం వల్ల, బ్రిడ్జెస్ పైన నుండి వాటర్ వెళ్ళడం వల్ల, సో విద్యార్థులు చాలామంది నష్టపోయారు ఈ ఎగ్జామ్ని. కనీసం రేపైనా కొంచెం చూసుకొని, ఆల్రెడీ తెలంగాణ శతవాహన్ యూనివర్సిటీ, అదేవిధంగా కొన్ని డిప్లొమా పరీక్షలు కూడా రద్దయినాయి. ఇంకా మా బీటెక్ వాళ్ళే కూడా రద్దు చేస్తే బాగుంటుందని విద్యార్థులు ఆశాభావం వ్యక్తం చేస్తున్నారు. చూడండి ఫ్రెండ్స్, ఇది క్లిప్స్ అండి. చూడండి ట్రాన్స్పోర్టేషన్ ఏ విధంగా జరుగుతుందో ఒకసారి మీరు కూడా చూడండి. మొత్తం షిప్స్, అవి చిన్న బోట్స్తోని ట్రావెల్ చేస్తున్నారు, రోడ్డును క్రాస్ చేస్తున్నారు. సో అదేవిధంగా ఇప్పుడు ఉమ్మడి కరీంనగర్, అదేవిధంగా హైదరాబాద్, అదేవిధంగా వరంగల్, అదేవిధంగా నిజామాబాద్లో భారీ వరదలు అయితే రావడం జరిగింది. విద్యార్థులు చాలామంది ఈరోజు బీటెక్ పరీక్షలు ఏవైతే జేఎన్టీయూ కండక్ట్ చేస్తుందో చాలామంది నష్టపోయారు. చాలామంది ఇంటి నుండి బయటకు రాలేకపోయారు. ఫ్రెండ్స్, మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హిట్ ద బెల్ ఐకాన్ ఫర్ మోర్ అప్డేట్స్. ఎప్పటికప్పుడు అప్డేట్స్ ఇవ్వడానికి ట్రై చేస్తాను. థ్యాంక్ యూ.